1938 ఏప్రిల్ 23 ఆంధ్రప్రదేశ్లోని గుంటూరు జిల్లా పల్లపట్ల గ్రామంలో జన్మించారు సిస్లా జానకి. చిన్నప్పటి నుంచే సంగీతమంటే అమితమైన ఆసక్తి. శాస్త్రీయ సంగీతాన్ని అభ్యసిస్తూ స్థానిక పోటీలలో పాల్గొంటూ తన అసాధారణ గాత్రంతో అందరినీ ఆశ్చర్యపరిచారు. ఆ చిన్నారి భవిష్యత్తులో భారత సంగీత చరిత్రను మార్చబోతుందని అప్పట్లో ఎవ్వరూ ఊహించలేదు. సంగీతంపై ఉన్న ప్రేమతో చెన్నైకు చేరిన జానకి అవకాశాల కోసం ఎన్నో రోజులు ఎదురుచూశారు. 1957లో సినీ గాయనిగా తొలి అవకాశం దక్కింది. ఆ ఒక్క పాట ఆమె జీవితాన్నే మార్చేసింది. ఆ తరువాత వెనక్కి తిరిగి చూసుకోవాల్సిన అవసరమే ఆమెకు రాలేదు. తెలుగు, తమిళం, కన్నడ, మలయాళం, హిందీ, ఒడియా, తుళు, సింహాళం ఇలా 17కు పైగా భాషల్లో పాటలు పాడిన అరుదైన గాయని. 48,000కు పైగా పాటలు, భావోద్వేగాలకు ప్రాణం పోసే గాత్రం. ఇళయరాజా, కెవి మహాదేవన్, చక్రవర్తి, రాజ్ కోటి, ఎంఎం కీరవాణి ఎంతోమంది దిగ్గజ సంగీత దర్శకులకు ఆమె గాత్రం ప్రధాన బలం అయ్యింది. ఎస్పి బాలసుబ్రహ్మణ్యం, యేసుదాస్, ఘంటసాల వంటి మహాగాయకులతో కలిసి ఎన్నో సూపర్ హిట్ గీతాలను ఆలపించారు. 4 జాతీయ ఉత్తమ గాయని పురస్కారాలు, డజన్ల కొద్దీ రాష్ట్ర అవార్డులు, అనేక జీవిత సాఫల్య పురస్కారాలు, ఇన్ని గౌరవాలు అందుకున్నప్పటికీ 2013లో ప్రకటించిన పద్మభూషణ్ను జానకి తిరస్కరించారు. దక్షిణ భారత కళాకారులకు తగిన గుర్తింపు ఆలస్యంగా లభిస్తుందని ఆమె భావించారు. ఆ నిర్ణయం దేశవ్యాప్తంగా పెద్ద చర్చకు దారితీసింది. ప్రేమ, విరహం, భక్తి, జానపదం, పిల్లల పాటలు ఏ భావానికైనా సరిపోయే మాయా గాత్రం ఆమెది. అందుకే ఆమె పాటలు ఇప్పటికీ కొత్తగానే వినిపిస్తూ ఉంటాయి. భారత సంగీత ప్రపంచాన్ని శోకసంద్రంలో ముంచెత్తుతూ 88 ఏళ్ల వయసులో జానకి కన్నుమూశారు. వయోభారంతో వచ్చిన ఆరోగ్య సమస్యలతో చికిత్స పొందుతూ మైసూరులో తుదిశ్వాసను విడిచారు. ఆమె కుటుంబ సభ్యులు ఈ విషయాన్ని అధికారికంగా ధృవీకరించారు. దేశవ్యాప్తంగా అభిమానులు కన్నీరు మున్నీరు అయ్యారు. రజనీకాంత్, కమల్ హాసన్, చిరంజీవి, ఇళయరాజా, ఎస్పి చరణ్, పలువురు సినీ సంగీత ప్రముఖులు భారత సంగీతానికి తీరని లోటు అంటూ నివాళులు అర్పించారు. సోషల్ మీడియాలో అభిమానులు ఒక యుగం ముగిసింది అంటూ భావోద్వేగ సందేశాలు పంచుకుంటున్నారు. ఒక గాయని వెళ్ళిపోయి ఉండవచ్చు, కానీ ఆమె స్వరం ఎన్నటికీ మరణించదు. 48,000 పాటలు, కోట్లాది అభిమానులు, అసంఖ్యాక జ్ఞాపకాలు. అదే గానకోకిల జానకి. భారతీయ సంగీత చరిత్రలోనే ఆమె పేరు శాశ్వతంగా మారుమోగుతూనే ఉంటుంది.